হ্যালো, বুতরানি বেটি। এ, বুতরানি বেটি। ওই আব্বা, আমি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটি মাইজি, তুমি আর দামান্দ গো মাই আইলা না, বড় কষ্ট পাইলাম। আরে দুঃখ হান্তা মনো করাইয়া দিও না রে বা আব্বা। বুঝছি বাবায়, বুঝছি। ও বেটি মাই, হুনো আমার কথা হুনো। কালকে তারা আইয়া নু সাদিয়ার বিয়ার তাড়াতাড়ি পালাইয়া গেছে গি। তুমি যেলা পারো কালকে দামান্দ লইয়া আও আমার বাড়ি। আব্বা, তুমার দামান নু বা বাড়িত নু নাই। আচ্ছা, তাইন আউক্কা, তাইন আইলে না নে, আমি বুঝাইয়া বাজাইয়া কালকে লইয়া আইমু। আচ্ছা গো মাই, তো তুমার মার লগে মাতো। দেখ। হ্যালো? হ্যালো? কিতা গো, তুমি কাটিয়া দিলাইছো না কিতা? হ্যালো? তোর বংশর মাঝে কিন্তু মোবাইল চালাইছিল, ও মাতে, মাতে। দিন ডাকাই। হ্যালো? ও বেটি মাই, তোর শরীরখান ভালা আছে নি? ওই গো আম্মা, আলহামদুলিল্লাহ, আমার শরীর ভালা আছে। ও আম্মা, তুমি তাইন সকল ভালা আছো নি গো? আলহামদুলিল্লাহ, আমরা সব ভালা আছি গো মাই। ও বেটি বুশরা, দেখোস না খান দামানরে বুঝাই বাজাইয়া আইজকের ভিতরে আইতে পারোস নি? না, মা, তুই ঘুরি মাত, আমি কালকে যখন কইলাম, যাই যাই তখন। আচ্ছা, চিন্তা করিও না। আচ্ছা গো মাই, তার কালকে আই। আচ্ছা গো আম্মা, আমরা কালকে আইমুনে। আচ্ছা গো মাই, তখন রাখি দেই, কাইল দামানরে লইয়া আইস। আচ্ছা আম্মা, তে ভালা থাকো, হ্যাঁ? রাখি দেই। আসসালামু আলাইকুম। রাখি দো, রাখি দো দুইজনে মিলিয়া। আর কেউ মাতা লাগবো নি নানি, ইতা মাতর কুনু হউ না। বোন, আমি এখন দেখ কত টাকা রইছে, মানে দেখ কত টাকা রইছে। রইছে। মানে দেখ। আমি কিতা আপনার লগে মাততে আসলাম না নি? তুই মাততে আসলি না কিতা? তুই মাততে আসলাম না নি? আমি আর ফেস দিয়া মাততে আসলাম। মিনিট 2 টাকা, মোবাইলো ভর্তি 20 টাকা। এক কাম করো, তুমি আর তুমার বইনে হকল মাত জমাইয়া তো কাইল তাই আইলে সরাসরি লাইভো মাতিয়া নানি শেষ করবা নে ফিরি মিনি। দূরে গিফট আনতা। আর তুমার ফুড়ির লগে কি মাততো? মাততাম না। তুমি কিতা মাততা? খালি আ, আ, আ কইতে কইতে তো 8 মিনিট শেষ করলিবা। আর রসই কইতে আইতে না, খালি আ, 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 ওটা করবা, আ। মোবাইলো ফোনটা লাগাই দিলে না, তারা মাতিলাও। মিনিট 2 টাকা, মোবাইলো রইছে না আর 1 টাকা, তুমি যে মাতায় কত রইছে রে? 1 টাকা 33 পয়সা। ও সে, যাও ঘরো যাও, আর অখন মাততা, কালকে আইয়া মাতবায় ফিরি মিনিট। মোবাইলে এক বাহাদুরি করলে না, তে কিতা, যদি আমার বাপর বাড়িটা দিতা না, কিতা করলা? ও নাকি, ও নাকি, তোর বাপর বাড়িটা দিতে নাকি, নাইলে ওটা আতার মারি ভাঙ্গি যায়। কইতে কইতে লাখর জোগাড় পাকো বেলা এক মোবাইল দিছে না, আর খালি ও খালি কইতে কুটা দিবি। কুটা দিবি খালি মারি। কি মনে নিতে? এক মোবাইলে কিতা না কররায় তুমি? ঘর খানে যাবি, ঘর খানে যাবি, ঘর খানে যাবি। বুঝি ধরি যায়। কে কই দিবে? কে মোবাইল দিতে কিলা মারছে? ইসে আব্বা, বাদ দেও। ভাই, দে, রিকু বাড়ি, রে। এই, ঘুরাই, ঘুরাই। আগর আও, দামা, দামা, আগর করো। কিরে, দুইজন করে একটা। তুই তো করে মারতে, মারতে। তুই করে কিতা মারবো, কোথায়? এটা না, তুই, এটা না, তুই। ফিরে, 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 ফিরে। বহুদিন পরে মনের আনন্দে পাইয়াছি তোমারে রে প্রাণনা। জীবনে মরণে ওই রাঙ্গা চরণে। দাসী করে রাখবো রে বন্ধু। বাহ, বাহ বেটা, মনাই চান পাখি। সুন্দর। নাইস গান। মোর গান হুনো, মোর বুলিটা হুনো। উলি দিও না। জীবন মানি তো যন্ত্রণা, বেঁচে থাকতে বোধহয় মতর কষ্ট শেষ হবে না। এই পাঠালেন যে নিয়তি, তার কাছেই মিনতি, এই জীবন আর আমি চাই না বন্ধুরে। জীবন মানেই তো যন্ত্রণা, বেঁচে থেকে বোধহয় শেষ হবে না। বাহ রে মনাই বাহ, বড় মজার গান বেটা, মজার গান, গা, গা। মতই, গান আমার জান, গান আমার প্রাণ। গানরে আমি বড় ভালোবাসি। আমার মতই বন্ধু, এক কুল্লি মাল দাও, খাইয়া আমি উঠি, বাড়িত যাইতে অইবো। যা, যা, তোর ঘরো তো বউ আছে রে, মায়া আদর করার মানুষ আছে। মুই তো একলা, লালার ভাই বুসা, মায়া করার মতন মানুষ নাই। যা। আদরে সোহাগে মনটা বড় দেন রে, আদরে সোহাগে মনটা বড় দেন রে। অতএব বয়স তো তোর বাচ্চল ধরিয়া উল্টাত গেছে। বিয়াখান কর, দেখবে বউয়ে মায়া করবো, ওয়াক করবো, আদর করবো। না, না রে বন্ধু, না। জীবনে প্রেম এখান করছিলাম, মতইয়ে শেখা খাইলিছে। আর জীবনে বিয়ার নাম লইতাম না, কুনু ফুরিন্তর নাম লইতাম না। লইলে লইস, না লইলে নাই। চিনছি ফুরিন, বেইমান। মতই। এ মতই। হ্যাঁ। আমার লঙ্গি দে, লঙ্গি দে খুলি। মোর লঙ্গি কেন? আরে এই, ভাই, আমি লেমটা, আমার লঙ্গি দে। মোর লঙ্গি দে। ইখান আমার দে। এই। মতই বেজাল করিস না, এই লঙ্গি দে। আমার। এই মতই বেজাল করিস না। এই, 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 লঙ্গি বেজাল করিস না, লঙ্গি এই, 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 মনাই, লঙ্গি আমার। লঙ্গি লইয়া মুই লঙ্গ। মনাই, এই, এই, মনাই। মনাই রে। তোর দুইখান পাও ধরি রে মনাই, লঙ্গি দে। মতই, লঙ্গি আমার, আমারে লেংটা করিয়া তুমি লঙ্গি নিবায় না। নাইলে গাঁও দেশর কে কুনবায় দেখবো, আমি তিন শরম পাইমু, বুঝছো? ভাইয়া দেখ, আমি উলঙ্গ রে। এই। লঙ্গি ছাড়া কুন্তা নাই। মতই, তুমি মাল খাইতে খাইতে আনি ওভারলোড অই গেছো। তুমি কিতা মাতিরায় নিজে জানো না বন্ধু, বুঝছো? লঙ্গি আমার, ইখান আমি ফিন্দিমু, বুঝছো নি? তুমার লঙ্গি লইয়া তুমি আইছো না, তুমি লেমটা আইছো। আরে টালের বাইচ্চা, টাল তোরে আগে কইছি মুই। বুলে গাড়ি খাইয়া তুই মদ চালাইছ। আমার কথা হুনলে না, উল্টা উল্টা করে। দিলা, মোর লঙ্গিটা দিলা, মোরে ফিন্দে দিলা। মতই, আমি গাড়ি খাইয়া মদ চালাইছি না। তুমি ডেম মাল খাইয়া আনি উল্টা উল্টা মাতিরায়, বুঝছো? আমার বাড়িত যাইবার দো বন্ধু। আগে তোর পাও ধরছি, এখন তোর দুইখান পাও ধরলাম। লঙ্গি খান দিলা। এই লঙ্গি খান আমার। দিলা। লঙ্গি দেওয়া যাইছে না মতই। তারো ন চুদুর বুদুর। তোমরা দুইজনে রাস্তার মাঝে কিতা শুরু করছো? এই, তুই কে গুরে? আইয়াও গাইল দিলাইলে আমার। আমি অইলাম কি নবাব, যার নাই জিন্দেগিতে কুনু অভাব। বদলিছে না রে, তুমরা দুইগুর এখনো স্বভাব। এই, মারাইয়া। বাড়ি মারি কাইত করিলা, কাইত করি চিত করিলা, চিত করি উঠাইলা। তুই দেখি আবার গাইল দিলে আমারে। কেবা গাইল দিছি তুমারে আবার? এই, অন্য গাইল দিলে মিছা মাতস কেনে বেইমান? দেখো, মধুরীর বাইচ্চাইন্তর হালতটা দেখো। এই বেটা, মধুরে কইয়া কারে গাইল দিছস, হ্যাঁ? মনাই মিয়ায় মদ দেখাইলে নিজর টেকা দি খাইন, কুনু ভালার টেকা দি খাইন না, বুঝছো? মনাইয়ে মদ খাইন না, মদে তানরে খাইলায়, খাইয়া চিবাইলায়, বুঝছো নি? তুই মধুরে কইয়া গাইল দিলায়, তুমারে চুটিয়ে লাল করে দিব, লাল করে তুমার নোংরামি বের করে দিব। চেনো? শালার পুত। এখান না বইয়া তুই মত। মত, দূর হলা লাগে, এই, মত। এই, এই, শালার পুত। এই, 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 আমি। বন্ধু, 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 মতই বন্ধু। মতই? বন্ধু, বন্ধু। তুই ধাক্কা মারলে আমারে? বন্ধু, বন্ধু, ধাক্কা আমি মারছি না বন্ধু। ও কি মার? এই যে। মিজানের মামার ঘরে ভাই। ওকে মার। মিজান মামু। কুনু বাপর টেকা দি মনাইয়ে মদ খাইলে, মনাইরে মদে খায় আল্লার বুয়া। চিনো না? চিনো না? বন্ধু। হ্যাঁ? লঙ্গি। লঙ্গি তুমার? কুনু হালার বুয়ার টেকা দি মনাইয়ে মদ খাইলে, মদে খায়। বন্ধু, দুঃখ। বন্ধু, দুঃখের কাহিনী মনে অইছে। আর দুঃখ এই নাই। মিজান মাম্মা বেইমানি করছে, আমার প্রেম আঘাত করছে। কত প্রেম আইছে না। আমার প্রেম ছিনতাই করে নিতে গিয়ে। এরপরে তোর খালার বাড়ি রইছে, কত খালো রইছে তাও। ওই, এরারে সময় মতো দেওয়া লাগবো, নাইলে বিয়ার দিন লাগাইবা বুলি। ওয়ালাইকুম সালাম। কিতা বা মতি মিয়া? নাই তুমার কুনু গতি। ফোন দিলে ফোনো পাওয়া যায় না, ফোন এগু ধরে বেটিয়ে। ফোন থাকে কই আর তুমি থাকো কই? আমার তো মোবাইল নাই, আমারও গুয়া হারাইল তাইর গুত। ইতা কিতা মাতস বে? তোর সিম কই? ও তো বা কইলাম, আমার মোবাইল নষ্ট, ও আমার সিমও গু তাইর গুত হারাইল। তা কিতা দরকার কইলাও? এই, আমার ফুয়া গুন্নু বিয়া লাগাইছি। ওই বা চাচা, তুমি তো এলাকার নাম করা বাবুর্চি। হকলে রে বাবা তুমার রান্দা খাইয়া খুব প্রশংসা করইন। তুমারে নু লাগে বাবা। কয় তারিখ কুন দিন? এরপরে দেখতে অইবো আমার শিডিউল আছে নি। বিয়া অইলো 25 তারিখ, তুই যে আইজকে 23 তারিখ। ওবা, দুইটা গরু, একটা লইলিছি, আর একটা তুমারে লইয়া লইতাম। তুমি রে বাবা কন্টিনিউ থাকা লাগবো, কারণ আমরার বিয়ার আগ থাকি খেশ কুটুম কন্টিনিউ থাকবা, কন্টিনিউ তুমি রান্দা বাড়া করা লাগবো। অয়। আচ্ছা রে বাবা, হুনো, তুমি অইলা এসকে অলি, হুনো, আমার লগে বেটি তিনগু লাগবো, আর আমার লগে হেল্পার লাগবো আরো দুইজন মানুষ পুরুষ, বুঝছো নি? অসুবিধা নাই বেটা, যা লাগে লাগাইস, টেকা পয়সার আমার সমস্যা নাই, তুই লাগাইস। আচ্ছা, তে আমি যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ বেটা, ভাগনা, ভাই আছে। তোর বাপ কই? মামুজি, বাজান তো গেছইন গি আফার বাড়ি। ও, তোর আফার বাড়ি গেছইন গি নি? তে কাম কর, তোর আব্বার নাম্বারটা দে রে বা, খুব জরুরি দরকার। ও, তে মোবাইলটা দেও, নাম্বার তুলিয়া দিয়াম। ও নে বেটা, তোর বাপ কুন দিন গেলা? আব্বা তো গেছইন বা কালকে, মামুজি। অউ গো আব্বার নম্বর লাস্টে 8। ও মামুজি, আব্বার লগে কিতা দরকার বা? ভাইয়ে নু বিয়া লাগাই দিছি। ওই নি, ওই নি। বালা রে বো, বউত দিন বাদে বিয়া শাদি খাইছি না রে বো। আমার জানে খালি টানে একটা বিয়া খাইতাম, বিয়া লাগাইছো বালা কথা। আচ্ছা, কার ফুরি, কার নাতি? একটু কও না নি মামুজি, আমার ভাঙ্গিয়া ঘটনাটা। অউ যে আমরার গাঁওর মন্তাজ আছে না? অউ মন্তাজর ফুড়ির লগে আমার ফুয়ার বিয়া ঠিক করছি। মাশাআল্লাহ, মাশাআল্লাহ, পুরা বালা। মামুজি, এখান দুঃখর কথা রে বা। এক ফালি ধানর মাঝে নয় ফালি চুষা। আমার বাবায় এক বেটি বিয়া করাইছে রে বা মামুজি, আমার থাকি নুচা, বুঝছো নি? তাইর লগে মাতাত গেলে পাওর তলে টুল এখান দিয়া, তো বাদে বালা পুরা মাতা লাগে, বুঝছো নি? এর বাদে উপরেদি যাওয়া লাগে। ইতা তো বেটা তোর বাপে টেকার লোভে করাইছে। ওই, ওই, ওর কিতা করবে রে, ও বিয়া করিলিছে যখন, আর কিচ্ছু করার নাই। ওরে কোন লাগি তুই? সন্তান নসিব, যাই কি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। বাবা, ফুফার ফুফুরে দাওয়াত দিছো নি? ও, দিমু। ইনো না দিলে কিন্তু উপায় নাই, মাইর লাগাই দিবা ইয়া বিয়ার দিন। বন্ধু তোর লাইগা রে আমার কুনু জর জর। এ বুঝরা, বুঝরা, এ বুঝরা, এ মানে, এ বুঝরা, এ বুঝরা, বুঝরা। ছি, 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 ছি। তুমি কিতা আজকেও খাইয়া আইছো না কিতা? এই মানে, কিতা খাইয়া আইতাম আমি, হ্যাঁ? তুমি কিতা খাইয়া আইছো তুমি জানো না নি? লাল পানি, নীল পানি, কালা পানি, আস্তা বাড়ি লইলিছে গন্ধে। হ্যাঁ? চুপ! গন্ধ কেনে কর? পিয়াজ খাইয়া আইলাম, সলগেট খাইয়া আইলাম, গন্ধ করার তো কথা না। আর একটু একটু গন্ধ করলে না, ওটা খাটিয়া হয়। চুপ থাকো, তুমি ইতা খাওয়া বাদ দিতায় না নি? হ্যাঁ? ভাত, ভাত, আমার বউয়ে কইছে, আমার বউয়ে আমারে কইছে, আমি বাদ দিলাই। শেষ, ফিনিশ। আমি সবটা বাদ দিলাই। বউ, চলো করো। এরা হরো। আমার ধরিও না। তুমি ধরলে আমার শরীর নাপাক অই যিবো। চাইয়া আমারে ধরবায়। ইলান মাততো পারে না বউ, কষ্ট দিও না। বউ, ইলান রাগ দেখাইলে আমি যাইমু খাগে। আর ধরে কেমনটা পড়াচ্ছে না রে। আমার কিতা ইচ্ছা করে জানো নি? ই টেকা লইয়া না তোমার মাথা ফাটাই দিতাম। ইজাত জামাই থাকাতে না থাকাও ভালা, আবার জানো আমি মরি যাইতাম। দেখো বে, কিলান মারতে হারামি রাহানি। মাইলে রে কলজা করে মন্তাজর উড়ি কইলাম না বাদ। সবটা বাদ দিলাইছি, তত কথা কেনে মাতো না, চুটিয়ে লাল করে দিব। অত একটা তো চিনলায়, আর কিতা চিনছো জীবনে? বিয়া অইছে পরতন অত অলান গিলিয়াই আমারে খালি মারতায়, ও ওখানো করো, খালি মারতায় চিনো, আর কুন্তাও চিনো না। ইতা কিতা করলে? খালি আমি কিতা তোমারে মারিনি? তোমারে কিতা আদর সুহাগ কিতা দিতে কম দেই না, বুঝছো? তোমারে আদর করি না? আও, গড়া। ইয়ে, ছাড়ো, ছাড়ো। আর বউ গড়াও, তুমি আমার লগে গড়াও, যাও। এই, তুই কে গুরে উফতা সাবাল? অত সময় তো নি মুই কইয়ার মোর রাস্তা ছাড়তে, এরপরে কাটাইয়া খাড়াই থাকা লাগে না। চল, রাস্তা ছাড়। বেয়াদবর বেয়াদব। ইতা কইলে রাস্তা ছাড়তে না, নাকে মুখে এমন চড় মারমু, না কামড় মার দিমু তোরে। আমার মাটি অখন ও ভাই, চাইয়া দেখো, ও ভাই, চাইয়া দেখো, কিতা আঞ্জা করি ধরিলা, আঞ্জা করি ধরিলা, কিতা রে মজুরি? ইনো ইতা ইতা কিতার লাগি করে? হ্যাঁ? আব্বা দেখি। ও আব্বা, আব্বা জান। কোন সময় আইলে ভাইজান? তুমি তো কয়বরো থাকার কথা। ই কারে লই আইছো কয়বর তুমি লগে করি? তুমি তো বুড়া আমার ভাইজান। ই জোয়ান ফুড়িগু লই আইলা কেনে ভাইজান? অনো তিলক একটা দেবা। যা! ও বাবা, ইগু কিতা কয় গো? তুমি বুলে মরি গেছো, আর তুমি কিতা তার বাপ নি? তাগা না রে, দূর বেবাটর বেবাট। দূর বলকে খরাপ টোটোর হুয়া। দূর খোপাচোদর ঘরর খোপাচোদ, আমার বালা করে দিলাই রে বেঙ্গা লাগাইয়া। হে, তুই আমার ফুয়া কুন দিনে রইলে? আর ও মাইর লাগাইয়া দিলে নি চেপটা ফুয়ায় গিয়া কইবো তার মা টাইট। আর আমার বউয়ে আন্তাজি সন্দেহ করবো, কইবো মনে হয় সংগ্রামর কালো আমি বিয়া আরো খান করিয়া তোরে জন্মাইলিছি। বলকে খরাপ টোটোর হুয়া। কি আর বে? এগু আমার ফুয়া। বাবা, তুমি অস্বীকার করিও না। অস্বীকার করি মুক্তি পাইতায় নায়। আস্তা গাঁর মানুষ সাক্ষী, আমার মারে বিয়া করার সময় আমার মামু একজন সাক্ষী আছলা, মিজান মামা, তাইন সাক্ষী দিবা মামা। স্বীকার করো, আমি তুমার ফুয়া, বুঝছো? আমার ভাইয়ার দোয়া। দূর আল্লার আল্লাহ, ইতা কিতা মাতরে? আমি তোর বাপ অইমু কিলা? এ, ডেম্মাল খাইয়া দিন দুপুরি বেলা 14 অই গেছে। হ্যাঁ? বাবা, 14 দিনের ছুটি লইয়া আইছো নি কয়বর তনি? এই কিতা? আর তুমার যাইবার লাগি ইচ্ছা না। এই, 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 এই। বাড়ি চলো। তুমি যাও কয়বর, চলো। ইয়াল্লা, খাইছে রে মরে, ইগে তো দিন দুপুরি বেলা খাইয়া না নি, ওই যে টাল লইছে। প্রাকৃতিক ছিল না, ওই যে নাইকেল গাছর লগে গুতাগুতি করে বাবা, তুমি যাও, যাও। ভাই, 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 ইগে কিতা কইয়া মাতে? ও মাতে কিতা? কিতা কইছে? ইগিয়ে শরাব পান করছে রে পুত। যে পানি খাইলে মাইরে ডাকা যায় বইন, আর বইনরে মা, আর আব্বারে ভাই ডাকা যায় নানি, আর ভাইরে চাচার ঘরর ভাই, গুলাম বাইচ্চা, দূর যা, খাইয়া যদি যাইতায় পারো না, তে দুনিয়ার জমিনো টক্কাইরায় কেনে, মরি যিতায় গুলামর গুলাম কুবারি। বাজান, তুমি চাইরায় মতই মিয়ারে দুনিয়ার তনি কবরো না পৌঁছাইতাম? মতই মিয়া যাইতা নায়। আইছো যে জাগাত বাজান, তে মরে বিয়া শাদি করাইয়া নাতিনর মুখ দেখিয়া এরপরে যাইবা। বইন, তুমি যাওগি কয়বরো। ইতা বেটা বন্ধ কর মুখ। ও বাবা, ওকে যে তার শরবত খাইছে না নি, আও না কেনে, আন্ডা দিয়েছে না, তা খাই। কুলে উলে করি উকাই গেছে। নাউজুবিল্লাহ, নাউজুবিল্লাহ, দূর গুলামর ফুয়া, ইতা নামও মুখো লইস না, নাপাক অই যিবো মুখ। আল্লার দরবারো তওবা কর। হে খাইয়া না কাপড় চোপড় ফিন্না রইছে, মনকা দিলে যদি খাই লঙ্গি মাথাত লইয়া আটা লাগবো, তাল পাইতাম নায় রে বাবা। না রে বাবা, ভাইজান, তাইন চাইরা খাইতে জাগাত, তাইনরে খাওয়া, আমারে খাওয়া। ভাইজান, আ ভাইজান, ই আফার নাম কিতা? চিনলাম না বালা করি আমি। আফা না, ভাইসাব। হ্যাঁ? দূর রে, দূর রে, দূর বলকে খরাপ টোটোর ফুয়া, জানে কর তোরে চাবা মারি ডাকাইতাম বাবা। বাবা, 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 ভাই না, ভাই না, তুমি আমার বাবা। ও ভাই, আইও আমার লগে। ও ভাই, আইও না, তোরে চাবা মারি ডাকাইলিমু বাবা। ও ভাই, আমার লগে বলকে খরাপ টোটোর ফুয়া, খাইয়া আস্তা দুনিয়াই গরানে লইলি। ও বাবা, বাবা, একটা ঝলক দেখা দি আমার যাইরা কি? বেইমান। তুমি বাপ বেইমান, বেইমান। দেখরায়নি? বাপ আইলা ঝলক মারি, গেলাগি ঝলক মারি। জীবন মানে তো যন্ত্রণা, মতই মিয়ার বেঁচে থাকতে বোধহয় কপালে সুখ হবে না। মুর্শিদ তোর লাইগা রে আমার তনু জরু জর, মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, মুর্শিদ তোর লাইগা রে। এরে হুনউক্কা, বালায় বালায় এখান কথা কই। তুমারে লইয়া যাইরাম আমি আমার বাপর বাড়ি। হিনো গিয়া আল্লার বায়দি চাইয়া খাইয়া আমার মান ইজ্জতটা মারিও না। হ্যাঁ? বুশরা বেগম বু, তাইলে কিতা? তুমার বাপর বাড়ি নিয়া কিতা আমারে খানি উনি দিতায় না নি? উপাসে মারতায় না কিতা? বুঝলাম না বিয়াফা। ইয়া মাবুদ, তুমারে উপাস রাখার কথা কেগে কইছে? খালি ইকটা খাইও না। লাল পানি, কালা পানি, নীল পানি, অতা যে খাও, ইতা খাইও না। হায় রে হায়, বুশরা বেগম বু, আমি একটা জিনিস বুঝলাম না। আল্লায় আমারে জ্ঞান দিছইন, বুদ্ধি দিছইন, কাণ্ড দিছইন, বিবেক দিছইন, বুঝছো? আমারে কিতা পাগলা কুত্তায় কামড়ার নি? আমি হউর বাড়ি গিয়া লাল পানি, নীল পানি, মদ খাইয়া মান ইজ্জত মারিয়া আইতাম? ঠিকউ তুমারে পাগলা কুত্তায় কামড়ায়। তুমার বিবেক বুদ্ধি নাই দেখিয়াউ তো নানি তুমি অতা খাইয়া টাল অইয়া পড়ি রও। যুদি তুমার বিবেক বুদ্ধি থাকতো, তে তুমি ইতা খাইলায় না অনে জীবনেও। না রে গো বউ, ইতা কথা কইয়া বুঝছো নি, মনাই মিয়ার কইলজার মাঝে আঘাত দিও না, বড় কষ্ট পায়। হুনো, তুমার সামনে কথা দিলাম, অউ শেষ। আর জীবন জিন্দিগি বুঝছো নি, ইতা খাইতাম না, শেষ। বিলাইর তবা কুত্তার তবা তো হামেশাউ খাও। বাদে কিতা দেখা যায়? যেই লাউ সেই কদু। ইবার মনাই মিয়া কদু অইতা না, লাউ অইতা না, জবানর মরা, এক জবান বউরে করলা, বুঝছো? আর জীবন জিন্দিগি খাইতাম না, চলো অখন শ্বশুর বাড়িত যাই। ওই শোনো, চলো। এরে, এখান কথা। কথা কইয়া দিও না মনাই মিয়ারে বেটা, কও কিতা কইতা? আমরা বাড়িত গিয়া আমার বইনর বিয়ার সবতা তুমি করা লাগবো। তুমি আবার রাগও করিও না। হায় রে আল্লাহ, আমি করতাম না তে কে করতো? আমার একমাত্র হালির বিয়া, আর আমি অইলাম গি তাইর একমাত্র দুলাভাই, বুঝছো? এর মাঝে অইছে কি, আমি অইলাম গি বড়, বুঝছো নি? আমি সবতা তো করতে অইবো, আমি কুনু জাত রাগ গুসা করতাম না। ইতা কিতা মাতর কিতা, চলো। ও জাদু রে, আমার জামাইর দেখি আকল অই গেছে, মাশাআল্লাহ, আলহামদুলিল্লাহ। এ রে, হুনো গো, আমিনু নানি আকল গুটা খাইছো, তার লাগি আমার আকল অইছে। চলো। আই। আই। রাস্তাঘাটো কুনু জাত বেজাল করিও না। তুমি করিও। আমি করতাম না। এ ভাই, তোর রেডিও এখন কিতা বন্ধ করতে নানি তুই? ও আম্মা, আম্মা। কিতা অইছে? ইগুর মুখ বন্ধ করা যায় না, ইগুর মুখ বন্ধ করা যায়। কোন সময় যেন ঠাস করে মারি দিবো গালের মাঝে। ইয়াল্লা, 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 ইয়াল্লা। ছি, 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 ছি। এই, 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 তোর খেয়াল কিতা রে? তুই কিতা করতে? তার খেয়াল তারে হেঙ্গা কান করাইতা। হেঙ্গা কান করাইতা মেলার যে। ওরে তোরা হেঙ্গা কান করাইতা মেলার যে। এ হেঙ্গা করলে কবুল কইতে দিলা, আমি কওয়া লাগবো। আগে আমি হেঙ্গা করি, বাদে তুই হেঙ্গা করবি, অখানউ আমি কবুল। মাই গো মাই, মাই গো মাই, বিয়া যে কত মজা গো, খালি কাউন আর কাউন দেখরায় নি গুলাম অকলর মাত। এখান কামর কথা কইলে কুনুগিয়ে পারতা নায়, পারতা নায়, না করইন। আর বিয়ার কথা হুনিয়া আনলে খালি, "ও বাবা, আমি করতাম, ও বাবা, আমি করতাম", ইগিয়ে তো কান্দন বন্ধ করিলিলো হুনিয়া। লাগে যেন তাইন বিয়া করছইন না, মাইনষে বিয়া করতে না। অখন যদি তুমারে নানি, ও বাড়ির যাবার তার বউ আইনা দিলাই, বিয়া করার লাগি এক বাবা কাড়াই থাকবায়। ইতা কিতা মাতরে তুই? ঠাস করে একটা চটকনা দিমু। এই, দুটা মুখ বন্ধ করতে না, জামাই তাবা। আচ্ছা, কও চাই, ফুয়ায় জাবেরর বউর কথা কিতা কইলো? জাবেরর বউর লগে আমার লাইন হেঙ্গা, আমি হেঙ্গা করতাম, অগুর লগে আড্ডা মারি, অগুকে যাতো গিয়া দেখা করি, এক মাত মাতছি আমার লগে চিল্লাইয়া বিল্লাইয়া। জাবেরর বউর লগে কিতা দেখা যায় রে, গলার তল থাকি কথা বার করিলা, এগুর লগে লাইন, অগুর লগে অন্য অন্য ঘুরাইয়া মেলি নুরি। আল্লাহ মাবুদ, তুমার লগে কুনতা মাতা অইতো মানে এক পাপ করা। জাবের মাতাইছে কেনে? ছি, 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 ছি। ভুলি গেছো নি? 13 দিন যেন মাতিছিলাম না, আমার ঠেঙ্গো ধরা আরম্ভ করি দিছিলা। ইয়াল্লা রে, আমার এমরা আর ধরমু তুমার ঠেঙ্গো, একবার ধরছি আর ধরতাম না। এখন যদি আরি দেই না নি, ফুরির বিয়ার আগর দিন পর্যন্ত মাততাম না। মাততে না, সমস্যা নাই। আরে বা, হ্যাঁ? বিয়ার আগর দিন পর্যন্ত মাততে না, বিয়ার দিন মাততে না। মাতমু না নি বেটা, খেশ কুটুম খাওয়ানি লাগবো। বাদে নি হকলতা যাইবো গি ভাঙ্গিয়া, যদি বাবা বুবা অইয়া বই থাকি, এদিন তো মাতা লাগবো দরকারি মাত। বাবা, তুমার আর আম্মার মুখখানতা বন্ধ করো। আফা তারা আইরা, আর দুলাভাই যদি আইয়া দেখইন, এই যে তুমরা টুনাটুনি শুরু করছো না নি, কিতা তে কিতা মনো করবা? ওই, ওই, আরে গো, ও নায়িকা, আমার ঘরর কইন্যা, আমার মন্তাজর বউ অইয়া পূর্ণিমার বাপ যেতি ধরে এত সময় গুছা উঠি যায়, তুমার ফুরির দামান যে আইরা, ও দামানরে কও আইবার সময় আনা খাইয়া আইতা। ওইটা কি জাত মাত মাতো? দামানরে কেনে আনা খাইয়া আইতা? ওই হিনে, হিনে তালর ফুরিরে কিলা বুঝাইতাম, বেতাল মাত মাতের জন, যাইবো। এ ভাইজি, অখানো বুঝলাই না নি? জুলাইয়ে যেন একদিন খাইয়া ফেনুন খুলিয়া আইছলা, আইয়া থাকলা। আমি পৃথিবীর বুকে আগুন জ্বালিয়ে দিব, তুমি যদি যে অভিনয় দিতে গেলাম, বাচ্চা, যে অভিনয় দিতে গেলে। ইনি কিতা আরম্ভ করলা তে? হে, তা হয়, বুঝে, পিচ্ছি, পিচ্ছি, তা মারে। তোমার কাপড় চোপড় খুলিয়া আইতা পারবে। এই, এই, করে। যা, যা, যা। যা, যা। এর লগে মাতিস না। এর লগে মাত, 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 মাত। আমার ঘরর কইন্যা, আমার ঘরর কইন্যা দেখরা নি আপনারা? আমার বউ ইয়া পূর্ণিমার বাপ মারি। ও যে আজকে খাইছো না, দেখো। মাইনষর বাইচ্চা, বুঝছো নি? মাইনষর বাইচ্চা। এই শোনো, তোরা তো বাড়ি না, আসো। এই, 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 তুই কেন খাড়া আছিস? তোর লগে ই ফুড়ি কে? চাচা, তাইনরে চিন্তা নাই। তাইন বাড়ি ফুকপাড়া, তারা অনো বাসা ভাড়া দি থাকে। ওই নি। ও আচ্ছা, আচ্ছা, বালা, বালা। তে তোর লগে কিতা তে তাই? চাচা, তাইন আমার লগে কেনে জানতা চাইরা তে জানিলাউক্কা। তাইনর প্রেম চলের আমার বন্ধু এগুর লগে। ও তাইনরে লইয়া যাইরা আমার বন্ধুর লগে দেখা করাইতা। হুনলায় নি গো সোনার মাই, মান ইজ্জত কুন্তা নাই। রাস্তাঘাটে প্রেম করিয়া মা বাপর সম্মান ডুবায়। এই, তে তো তুই প্রেমর চকিদার না নি রে? আহা, তুমার তো ইতা মাতা লাগতো না। যেছা গিয়া যেছাতা করো, অখন তুমি আটো যাই, দেরি অই যার বা। বুশরা বেগম বু, তুমি দিও আমারে একটা ফু, আগলস মুখো তালা মারো, বিষয়টা বুঝার আছে। এই ফুড়ি, তোর বাড়ি কই গো, নাম কিতা কও চাই? আপনে আমার নাম জিগাইতেছেন কেন? সমস্যা নাই, যেখান জিগাইছেন তাইলে কমু। আমার নাম ইমা, আর বাপের নাম কমু না। তুমার নাম ইমা বুঝলাম, তো তুমার বাপর নাম যে কমুনা, ইটা কি জাতর নাম? ইটা কে রাখছে? আমার জীবন জিন্দেগি ইটা নাম তো জীবনে হুনলাম না। যদি সমুনা রাখতা, তাইলে বুঝা গেল বাজারর সমুনা রাখিলছে তুমার বাপর নাম। তো কমুনা এমন এখান কুমন নাম গো, ইটা কে রাখছে? হুনলায়নি মাত, তাই কইলো কিতা আর বেটায় গাইলো কিতা? ও বা চাচা, তাইর বাপর নাম কমুনা নায়, তাইর বাপর নাম কইছে কইতো নায়। বুঝিলাইছি, বুঝিলাইছি, যা বুঝার বুঝিলাইছি। বাপর নাম যেহেতু তাই কইতো না, তাইলে তো ইখানো কুনু কিচ্ছু আছে। এ রে, আমি যা বুঝার বুঝছি, এ নিমচা ফুয়া, তুই লইয়া যাইরে চুটিয়ে পাতি পাতি করি প্রেম করতে করি নানি, আর ইখান থাকি যাইতে পারতা না, এক পাড়া এক কাই কাক বইতে পারতা না, বুঝছো? দুজনে অনো আটকাইয়া রাখমু। তুমার যেন গার্জিয়ান আইবা, এর বাদে তুমি যেন যাইবা, তুমি যেন গাঁও নষ্ট করা প্রেম পিরিতি রাস্তাঘাটে করিয়া। ও বা হুনো, গাঁও আমরা নষ্ট কররাম না, তুমি আর মতইয়ে মদ খাইয়া গাঁও নষ্ট কররায়। হুনরায়নি, হুনরায়নি, মাতিয়া তো মনাইর মগজ করিলছে গরম, বাড়িয়া করমু নরম, পাইলিবো তাই বেঙ্গলি ফুড়ির গেছে শরম। এই, কিতা মাতছস বুঝরে নি? শাসিত দরিয়ানি কোগার রোগ বাঁচিলিমু। কোরাবর বাচ্চা, ফুড়িয়েগু লইয়া আইছস কই থাকি গাঁও? ইগু কেগু তোর? আমি যে লগে তুমার কিতা ইতা খেয়ালও নাই নি? বুঝলাম তো তুমি লগে আছো, দেখো আনিও ফুড়ি লইয়া আইছে। রাস্তাঘাটে ইতা কিতা শুরু করছো? তারা নাবালক না, তারা অইলো সাবালক, তারা যেছাতা করুক। ওই, ওই, ওটা লাগে, এই ফুড়ি, তোর নাম কিতা? এই, কি সমস্যা? এই মানুষটার সমস্যাটা কি? এই ফুড়ি, কুনু কথা না। আপু, আপনার জামাইরে নেন তো থেকে। মাই, মাই, মাই গো, মাই, মাই গো, মাই, দেখরা নি কিলা মাতের, কিলা মাতের। তোর বাপর নাম কিতা? কেন আমার বাপর নাম? ইশ রে। এ রে, ধাক্কা ধাক্কি করবা, ধাক্কা ধাক্কি করবা না, বুঝার আছে। এই ফুড়ি, তুই উঠে আইছস, তোর বাপর নাম কইছ না, তোর বাপর নাম কইলা। তুমি কিতা করতায়? তুমি কিতা করতায়? আরেক বেটির বাপর নাম দি তুমি কিতা করতায়? হেঙ্গা করতায় নি বেটি? হ্যাঁ, আমি হেঙ্গা করতাম না, আমি বিষয়টা বুঝরা। রাস্তাঘাটে কিতা শুরু করছো? মান ইজ্জত খাইলি রে? এমনে তো মান ইজ্জত নাই। কিতা কইছো? অতগুনি তিতকিনি ফুয়া। তুমার বাতিজার বয়সে ফুয়া, তুমার চাচা ডাকে কইছে কিতা? তুমি মদ খাইয়া নষ্ট করা এলাকা। তার থাকি বালা আছি, হে গাঁওর ভিতরে ফুড়িন লইয়া আইছে বেঙ্গলি। হে ফুড়িন লইয়া যেছাতা করুক, হে সাবালক ফুয়া, হে ফুড়িন যদি লইয়া নাচানাচিও করে, ইগু তার মা বাপে, তার গার্ডিয়ানে, এলাকার মানষে দেখবো, তুমি দেখার কেগু? ইম্পসিবল, ইম্পসিবল। আমার গাঁওর মাঝে ইতা দুষ্টামি চলতে না, চলবে না। জি না, তুমার লাখান কিছু মানুষ আছে যে অলান গাঁওর মানষরে নানি আন্তাজি হয়রানি করে, নিজর কুনু খবর নাই। তুমি তুদা বাড়িও না, তুমি তুদা বাড়িও না, বুঝা যার ইগু তুমার বইন, বুঝা ইগু তুমার বইন। আমার কিচ্ছু না, আমি বেজাল চাইরাম না, আমি বাপর বাড়ি যাইতাম, দেরি অই যার, আমারে লইয়া যাও। চাচি গো, বেটার মাথাত দুষ ধরিলছে, মনো কয় বেটা আজকে দিনও খাইলছইন, বেটারে লইয়া যাওগি রে গো মাই, লইয়া যাওগি। ছি, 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 এগুলা মানুষ আমি আমার জীবনো দেখি নাই, এই ফার্স্ট টাইম দেখছি, বুঝছো? এরকম বেজাঙ্গা মানুষ দেখা যায় কোনো? না, না। এই ফুড়ি, তুই চিনস তুই তুতা কার সামনে বাড়ি আইছস? চিনস তুই তুতা বাড়ি গেলে? আরে খবরদার চাচা, খবরদার, লাগাত বই আমার তো আমার না, আমার বন্ধুর ইমান হামলা দিবে না। এ রে বালা, তাবড়ে তোর কান চুটি লাল করে দিমু। চুটি লাল করে দিমু, নোংরামি এই আপু, তোমার স্বামীর সমস্যাটা কি? তোমার জামাই তোমার কাছে নিতে পারো না? এই রাস্তাঘাটে মানুষের সাথে এরকম করতেছে কেন? এই ফুড়ি, এই, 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 এই। এই, চুপ থাকেন, চুপ থাকেন। ও আপনি খুব খারাপ মানুষ। আঙ্গুল ভাঙ্গি লিমু, চিনো নি? আঙ্গুল ভাঙ্গি লিমু। ও মা গো, আঙ্গুল ভাঙ্গা এত সহজ, এত সহজ? আপনি কি আমারে চিনেন? আপনি কি আমারে চিনেন? তুমি কিতা? জানেন? তুমি কিতা? এই নোংরা মানুষ, সরে এখান থেকে। এই বেটি, এই, এই, আরবার নোংরা কইবে না। খবরদার কইয়া তো নোংরা কইবে না। এই, চুপ থাকেন, রাখো। এই মা শুনবে। তুই কিতা করবে? তুই কিতা করবে? কিতা করবে তুই? গায়ে উপরে উঠে যেতে। দেখ রে, তুই দেখি তুই মারতো না? এই হুনি মা, হ্যাঁ? তুই যে আসিরুন বেটিরে বেইজ্জত করছিলে নানি, ওলা বেটারে বেইজ্জত কর, বেইজ্জত কর। এইটাই তো শুরু, আমি চাইতেছি এটা করার জন্য। আপনার কি ওইভাবে বেইজ্জত করবো? খারাপ কোথাকার। নিজে ঠিক নাই। এই, তোর লাগি কিতা খারাপ করছি? তোর লাগি কিতা খারাপ করছি? এই রাস্তার মধ্যে দাঁড়া করাইছেন কেন? রাস্তার মধ্যে দাঁড়া করাইছেন কেন? ওই যে তুই দুষ্ট হয়ে গেছিস। বেটি। দুষ্ট হয়ে গেছিস। আইয়ো, আইয়ো। কথা বলার দরকার নেই। এগুলো মানুষের সাথে কথা বলে মানুষ। খবিসর বাচ্চা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। চুলে বুঝা যায়, ফুড়ি বালা না। তো চুলে কিতা লাগাইছে? এ বাবা, এই ভাই কই? বাপর বাড়ি যিতাম, কই যিতাম? আমার লইয়া যা। রাস্তাঘাটে যেটা শুরু করছো। বই। অনো, অনো, অনো বও, অনো বও। তোমার কোমর বেঁকা করি বেটারি বই যা, বই যা। বই, sit down, sit down, please. ওটা তো। ওগুলো 2টা মিনিট ওখানে বও। আমি যাই যে আমার আইরাম, দেখি তাই। এই, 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 কই যিতায়? হায় রে হায়, ওখান ছাড়ো, দেখি তাই ইনো কিতা করে। এই, না, না, এই, উবা, উবা। উবা, উবা। ইয়া আল্লাহ, আমি যাইরাম, আইরাম, উবা। এই! দেখছো নি? দেখছো নি, আমারে থইয়া গেছে গি, যাওয়ার কথা আছলো ইবায়দি। দেখো চাই, অখন আমি রাস্তা অনো উবাই দিতাম না। এ রে, আমায় হুনো না, এ রে। আমি নিজে না, দেখো, এই উবা হইছি, আমার টেকা দে, টেকা দে। আমি নিজে না দেখছি। তুই টেকা দিয়া করতে পারে দিবা, আমি খবর আছে। টেকা দে। আমি নিজে না দেখছি, মুই দেখি। টেকা দে, টেকা দে, স্থানে। আল্লাহ, আল্লাহ। এই চল। দাঁতি না, খবর লাগতো না, হে বাঁচবো, হে বাঁচবো, এ বেটি, গুন্ডা। এ বেটি, কিতা করছো তোমার ফুয়ারে? ইগুরে দিছস কেনে? ও তোর দেখা ফুয়ায় থইছি, আমার ফুয়ার হোনা ভাই আর বাজু বেজত করি ফালাইছে। কি কার গুন্ডা এক ফুয়া? তাইন কুন্তা মাতে না, দেখরায় না নি? ও আম্মা, আমি কুন্তা বুঝলাম না, কুন্তা অইলে ফট করি আমারে দুষো কিতার লাগি, হ্যাঁ? হেও বারইছে ঘর থাকি, অউগু বারইছে ঘর থাকি, দুইওগু ধাক্কা খাইয়া পড়ি গেছে। হাছা নি? কিতা রে? ও কমরুর দেখা। ইতা উদানি উদাইবে জানতাম তে ইবার কুরবানির ইদো তোরে বেচিলিলাম অনে, বেচলে 1 লাখ পাইলাম অনে। তুই আটিয়া গেলে আমিও ডরাই, আমিও ডরাই, কুন সময় ধাক্কা মারি আমারে ফালাই দিবো কাজ করি। গুলাম ভাই। কিতা করবায় কেনে? তুমি আমার ফুয়ার নজর দি খাইলিলায় একবারে। নজর দিমু না নি? আমার আফের তা ফুয়ারে মারছে, খেজা পড়ি গেছে। ও কুনবা এখন হাত অইছে কিবা তার নানি, আর ইগুরে কাজ করি ফালাইছে। বসির ঘরর বইস অকল ইতা খাইয়া বার রইরা না বে। একটার মাথার মাঝে কাণ্ড জ্ঞান নাই, আটার মাঝে অগুরে ধাক্কা, অগুরে ধাক্কা, ঠেলা ঠেলি। তোমার মাথার মাঝে যে আক্কল জ্ঞান আছে একবারে। দূর চুপ কর, এই কিতা রে, এগুরে কিলা মারছু? ওই দেখলা ডাকরাইয়া মাথা চার, ইগু বাঁচতো কিলা? ইগু বাঁচতো কিলা, কিলা মারলে বা তোর ভাই নানি ইগু? ওই দেখ, ওই দেখ, আমি দেখি জানি বা রাখতাম। ও বা রাখতাম। ওই বা উঠেন, ওই বা উঠেন। ইয়াল্লা, কিতা অইবা, আর কিছু নিবা? বা রাখ, আমিও তাপ জাতি চিনি। এই উঠ, এই উঠ, উঠ আমি। উঠ দিলাম, ওই যাই। ওই যে জায়গা তাই, কি গে মারতে চলি? এই কি গে মারতে, কিলা মারতে চলি? 10 টেকা দিবে নি? কে কইতাম না, দা? কিতা কইতো না? দেখরায় নি, এ জানু, মারছে অগি আর আমি খানোকা আমার ফুয়ারে মারিয়া হাত নষ্ট করি বেড়াইছি, কিতা রে ফাটার ঘরর ফাটা, কিতা রে ফাটার ঘরর ফাটা, আগে কইতা না নি মাইলে নড়িয়ে তেরে মারছে। ওই মারছে তো, কইতাম না, তাই 10 টেকা দিব। দূর হরি যা, কই দিছ মে? হ্যাঁ? এ ভাই, কই যাই রে? কই যাই রে তুই? ওই যে গুছা করছে না, মারছি তান গুছা হচ্ছে না, এবার ঘরে যাও, বেটা, আর ঘরে দেখা। ঘরে যাও, তাই গুলাম বাচ্চা না, ঘরে যাও, ঘরে যাও। উঙ্গাই দেও, তাই না। না, খালি মারো, আগে মারলে, বাবা। মারিয়া দিয়া। দেখো, ধরা কিতা খাইবি বা, গুছা করি ভাই, আর। তোর জামাই বাড়ি যাইতাম না। আরে, আমার দাদা, আমি অজ্ঞান হয়ে যেতাম, মঙ্গি ধরি হয়েছে না। লাত মারলে কেন আমারে? লাত মারলে কেন আমারে? খান দেখো। হ্যাঁ, কিতা হইছে রে? না, না, কিতা না। কিতা রে? ওখন ভালো হইল না, নি? দেখো সাইডে বাসু না, হে? কই গেল? আমারে রাস্তার মাঝে আমি বেটি মানুষ, আমারে বওয়াইয়া থুইয়া গেলাগি। আল্লাহ জানে, শুনানো গিয়া মনে হয় খাইয়া টাল অইয়া পড়ি রইছইন। ইয়াল্লা, আব্বায় তো কইছইন আনা খাওয়াইয়া নিতাম। যদি খাইয়া আইন, তে তো শেষ। ইবায়ও সম্মান রাখতাম পারতাম না, হিবায়ও রাখতাম পারতাম না। আজকে আমার কপালো কুন দুর্গতি আছে, ডাবল দুর্গতি। আইজ ফাহাদের গায়ে হলুদ খাইল ফাহাদের। ইয়াল্লা, আফা নি? ইয়াল্লা, আসসালামু আলাইকুম, ভালা আছইন নি? ভালা আছইন নি ভাই? জি অয়, জি অয়। ইনো কিতা কররা? আসলে, ও, ওই মনে পড়ছে, তোমার দুলাভাই নানি বাড়ির টেকা ফালাইয়া থুইয়া আইছইন, ও গেছইন টেকা আনাত। ও, আচ্ছা, আচ্ছা, বুঝছি। তা আইজকু মনে হয় যাইরা গি তারার বাড়িত, না কিতা আফা? বিয়ার তো আর বেশি দিন বাকি নাই। ওই ভাই, ও উদ্দেশ্যেউ আমরা রওনা দিছি। আব্বায় বারবার খালি কল দিরা যাওয়ার লাগি। দোয়া করবা আমরার লাগি। বিয়ার বাদে বেশ দিন আমি দেশো থাকতাম না, 15 দিন বাদেউ বিদেশ যাইমু গি। আল্লাহ হাওলা ভাই, যাইতায় তো, তুমি তাইন সুখে শান্তিতে থাকতায় ওখানো তো। এর মাঝে আমার বইন গুতারে ভাই, ছোট বইন, বড় মায়া করি আমরা বড় করছি, বুঝছো না নি? বড় মায়ার বইন আমরা। দোয়া করবা, মায়ার কুনু কমতি অইতো নায়। এই, কিতা? আমি আইতে না আইতে মায়া লাগাইলা কার লগে, হ্যাঁ? এ কে? এরে, এরে, তাইন আমরার ছোট বইনর জামাই। কিতা কইলে? আমি জামাই থইয়া তুই রাস্তার তারক জামাই বানাই দিলে, উঙ্গা মাইলে না। তোর তো দরকার নেই জামাই, আমারে দিও না। কিতা অইছে জান? তোমার শরীর খারাপ করে। দূর। আত তোরা, আত তোরা। আমরার ছোট বইনর জামাই, এই, আবার জামাই কয়। তুই এত বড় বাদ, তুই জামাই বানাইলে তারে। তুই আবার খাই দিচ্ছিস না নি? আমার মান সম্মান খাইতে করি, হ্যাঁ? ছোট বইনর জামাইর সামনে মান সম্মান খাইতে করি, আবার খাই দিচ্ছিস, জানোয়ার কুনানোর। চোখ রাঙ্গাইয়া সত্য কোনদিন চাপা রাখা যায় না, বুশরা বেগম। আমি সবটা বুঝিলাইছি, আজ ছাড়ো নাইলে ফিটিলিমু, ফিটিলিমু অখন। দুলাভাই, কুনু সমস্যা নি আপনার? আল্লাহর ফুয়ার সমস্যা তো তুই। না, না, কুনু সমস্যা অইছে না ভাই। মনে হয় তানর মাথার বেমু অইছে। এরে গো, কিতা অইছে তোমার? উল্টা পাল্টা কিচ্ছু করের নি? উল্টা পাল্টা। তুমি রাস্তা ছুটিয়ে ছুটিয়ে পাতি পাতি করে প্রেম করবা। এই, তোর লগে তার কত দিনকুর প্রেম? চুপ থাকো তুমি। মান সম্মান বলতে আর কিচ্ছু রাখলায় না। আফা, দুলাভাই কিতা মদ খাইন নি? হ্যাঁ? মদ আমি খাই না, মদে মরে খায়। মদে খাইতে খাইতে জ্বালায়া পুড়াইয়া আংড়া করি দিছে। এই, তুই আমার বউর লগে ইখানো কিতা করে? পিরিতি, পিরিতি চলে না, না? দুলাভাই, হুনুক্কা, আপনে আসলে না বুঝিয়া ইতা কইরা। আপনার মাথা ঠিক নায়। আপনে আমারে চিনইন নি? আমি আপনার হালির জামাই অইমু, আপনার ভাইরা ভাই। হ্যাঁ? তুই কিতা কইলে? তোমার বউর জামাই অইতে? তোমার বউর জামাই অইতে? এই, এই, এই। তোর প্যান্ট খুলিলিমু। গোলামর বাচ্চা। এই কিতা? গোলামর বাচ্চা। আরে! এই, দেখছো? তুই অত বড় বাটপার। ভাই, এই, যাউক্কা গিয়া, আমি বাদে মাতমু। তুই, এই, কিতা বাদে মাততে? তার লগে মাততে বাদে কিতা? তুই আমার লগে বিয়া করিয়া সংসার করস, রাস্তার মাঝে প্রেম করস, ইগুর কাছে বিয়া বইতে কস। ই কে? ই কে? ভাই, আপনে বেজার অইবা না। তুমি আমার মান সম্মান বলতে আর কিচ্ছু রাখতা না। আমার এমরে? রাস্তাঘাটো কিতা শুরু করছো? তুমারে অত বুঝানি বুঝাই আমি, অত করি বুঝাই, আজকেও বুঝাইছি যে তুমি কিচ্ছু খাইও না, উল্টা পাল্টা কিচ্ছু খাইও না। তুমি কিতা করলায়? রাস্তাঘাটো তুমি বেজাল করলায় শুরু থাকি। এখন একজন নতুন অতিথির সামনে তুমি অতা খাইয়া উল্টা পাল্টা কররায়। আমার বাপর মান সম্মান বলতে তো কিচ্ছু রাখছো না, আর যেগুন বাকি রইছিল ইগুনতাও রাখছো না, শেষ করিলাইছো। আফা, আপনার তো দেখিয়ার জীবন শেষ। এইরকম একটা খারাপ, নিকৃষ্ট, নোংরা মানষর লগে আপনার বিয়া অইছে। ভাইরে বা, মাফ চাই আপনার কাছে, ইলান কইবা না। বুঝরা না, বুঝলে কিতা আর অতা করে নি? যদি বুঝতো, তে তাইলে ইতা করলো না অনে। এই, তুই নোংরা কারে কইলে? নোংরা কারে কইছস? নোংরা কারে কইছস আমারে নি? এরে, খবরদার। এই, খবরদার। নোংরা কারে কইছস? ভাই মিয়া, এই। আরে, নোংরা কারে কইছস? নোংরা কারে কইছস? পড়া পড়া হচ্ছে। ও, তুমি কিতা করলা? নোংরা কারে কইছস? কত বড় ফেরতর বাচ্চা আমি। ও, তুমি কিতা করছো? চুপ! তুমি চুপ থাকো! জানোয়ার কুনানর! তুমার কাছে বিয়া বই আমার লাইফটা নষ্ট অই গেছে। কত বড় জানোয়ার তুমি! বুঝাইতে বুঝাইতে বুঝো না, নিকৃষ্ট! থু! এই, তুমি ঠিক না, তুমি তো ঠিক না। তুমার তো যাইতে যাইতে তুমি ছুটিয়ে ছুটিয়ে প্রেম করো, উনকা পরকীয়াকারী নারী তুমি। তোরে না নি, তুই যদি আমার জামাই অইতে না, তোরে আমি কাটিয়া কাটিয়া টুকরা টুকরা করি গাঙ্গো ভাসাই দিলাম অনে। জানোয়ার কুনানর। আমি যাইরাম গিয়া আমার বাপর বাড়ি, তুই আমার লগে আইবে না। ওই, যাও, ওখানে হলো নাগর যাইতো, নাগরে লইয়া প্রেম খেলা খেলবো। ভাইয়া, ভাইয়া, গিয়া মর, তুই আমার লগে আর জীবনেও আইস না আমার কান্দায়। আমি না আইলে তুই ওগুরে লইয়া সংসার করবে, আমি সংসার করবো তোরে লইয়া, আমি তোর লগে যাইবো। দেখি তোর কিতা বেটি মাই আইছো? ও বেটি। বুঝলাম না। ও বেটি। তুই অত বেজার কেনে? নাকর বেটি উঠি দেখা যায়, উলা বেটা কই? আমার রাগর বুড়ি, আমার তো ইয়া আইও। কত রকম বাচ্চা কইবে? লা, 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 ও দামান, দামান, ও নকল কিতা বেটি, বেটারে নু কইলাম লইয়া আইতে, কিতা খাবাইয়া লইয়া আইতে না। আইও খাইয়া আইতে নি। কিতা মাতরা, হ্যাঁ, বুঝিয়া মাতরা নাই। আপনার ফুরিয়ে আমারে আনা খাওয়াইয়া আনছে। রাস্তাত তাই লাঙ্গর লগে ছুটিয়ে ছুটিয়ে প্রেম করে। আমারে ফালাইয়া তুই আইছো কত পাক। ও বা দামান বেটা, ইতা কিতা মাতরায় বা তুমি? ও আম্মা, ই বেটার লগে নানি মাতিয়া কুনতা পাইতায় না। একটা কথা আমারে কও চাই, ই জানোয়ারর লগে তুমি আর আব্বায় আমারে বিয়া দিয়া জীবনটা নষ্ট করছো। এ বেটি, উবা রাখ। রাস্তাত কুনু যায় ঝামেলা অইছে নি দামান বেটার লগে? ই বেটা ইলা থাকে নি বা, এ? আফা, কিতা অইছে? কুনু সমস্যা নি? কস না কেনে? আর কইস না গো বইন, রাস্তাত আওয়ার সময় আমারে রাখিয়া তানও কুনু খবর নাই, লাফাত্ত অই গেছলো। বাদে ফাহাদ ভাই আইছইন, আইয়া আমার লগে রাস্তাত মাতাত আছলা। এর মাঝে জানোয়ার ওগু খাইয়া আইছে, আইয়া ফাহাদ ভাইর লগে আমারে দেখিয়া উল্টা পাল্টা কথা কইছে। আর গো বইন, যে খারাপ ব্যবহার করছে জানোয়ারে। কিতা মাতরে আফা? কিতা বা দামান? যে বেটা তুমার বাইরে অইতো আমরার কুটুম নয়া কুটুম, তুমি অউ হালত করতে আছলায় নি বেটার লগে? ই কিতা আমি বুঝি না, তুমারে কুন দুন্দে পাইলো? ই বেটার লগে মাতিয়া পারতায় নায়, বক বকা গন্ধ, বেটা খাইয়া টাল। জি না, আমি টাল নায়, হে খাইয়া হে টাল অইছে। আমি মদ খাই না, মদে মরে খায়। কই গন্ধ কে পিয়াজ ন খাইলাম? আব্বা, যেলা নয় তুমি যেন মানুষটার লগে আমার ছাড়াছাড়ির ব্যবস্থা করো। ই মধুরির লগে আমি আর সংসার ও মন্তাজ মিয়া, হ্যাঁ? তুমার ফুড়ির লগে আমার ফুয়ার বিয়া অইতো নায়। ই কেনে অইলি ভাই? ইখান কেনে কও? হুনউক্কা, আপনার দামান্দে আমারে রাস্তাত পাইয়া যে ব্যবহার করছে, ইটা ভাষায় প্রকাশ করার মতো নায়। যে ফ্যামিলিত মধুরে আইয়া কুটুমিতা করছে, ই ফ্যামিলিত আমি কুটুমিতা করতাম নায়। হুনো রে বাবা, 2 দিন বাদে আমার ফুড়িগুতার বিয়া। আমি খেশ কুটুমো দাওয়াত দিলাইছি রে বাবু। ফার্নিচার ও মখতসর আমি হকলতারো অর্ডার দিয়া বানাইলিছি। আর অখন যুদি সামান্য অউ বেটার লাগি তুমি তাইন বাদ দিলাও কুটুমিতা, তে আমি লোক সমাজো মুখ দেখাইমু কিলা রে বা? তুমার ফুড়িরে কার গেছে বিয়া দিবায়, কিলান দিবায়, আমার ফুয়ায় বিয়া করতো না, সাফ সাফ কথা। এলা তুমার ফুড়িরে গাঙ্গো ভাসাও, আর যেছাড়েন বিয়া দেও, আমরা ই বিয়াত নাই। আফা, দুলাভাইর লাগি আমার লাইফ শেষ। আমি আর কেউরে মুখ দেখাইতে পারতাম না। শান্তি নি, শান্তি নি তুমি, শান্তি নি তুমি, শান্তি নি, হে? তুমার তো বুইন নাই, বুঝবা কিতা? একটা ফুড়ির বিয়া ঠিক অইয়া যুদি বিয়া ভাঙ্গে, এর থাকি বড় শরম আর কিতা অইতে পারে? আর যুদি তুমার নিজর বইনর লগে ইখান অইতো, তুমার বইনর জামাইর লগে যুদি তুমি আইজকে অলান মদ খাইয়া আইয়া রাস্তাত যুদি মারামারি অলান করতায়, কিতা অইলো নি? তুমার বইনে না তুমি মুখ দেখাইতা পারলায় না সমাজো। তুমার তো কিচ্ছু নাই। যা সমস্যা অওয়ার তো আমার বাপর অইছে, আমার বইনর অইছে। যা ক্ষতি অওয়ার তো আমার বইনর অইছে। এখন যা করার তো আমার বইনে করবো। মরে যুদি আমার বইনর দায়ভার কে লইবো? তুমি লইবায় নি? লইবায় নি তুমি? হে? মাতো না কেনে? না এখন টাল অই রইছো? বেটায় আর মাততো কিতা? বেটায় তো যা করার করিলিছে। বাবারে, ইলা চাইও না। তুমার গেছে আমার ফুড়ি বিয়া দিয়া আমার জীবন ধন্য বেটা, আমার জীবন ধন্য। থু বালাই, থু বালাই তুমার উপরে। আব্বা, আমি কিতা করলাম? আমার উপরে যে থু ফালাই। তুমি জানো না? তুমি জানো না কিতা করছো? আমার বেসো। তুমি জানো না নি কিতা করছো? আমার বইনর যে লাইফ নষ্ট করছো। দেখো চাই আমার বইনে কান্দে। কত সুন্দর একটা ফুয়ার লগে, কত ভালা একটা ফুয়ার লগে আমার বইনর বিয়া ঠিক করছইন আমার বাপে। কিতা করছো? তুমার লাগি ভাঙ্গি গেছে। তুমি এখনো বুঝরায় না কিতা করছো? ফাহাদ, কিতা অইছে? হ্যাঁ? ওই বেটা, কিতা অইছে এখন জিকা করে নি? কুনতা জানোস না? হ্যাঁ? রাস্তাত কিতা করছিলে আমার লগে মনো আছে নি? তোর হালি কইছলাম আমি বিয়া করতাম, আর জীবন জিন্দেগিতে তোর হালিরে আমি বিয়া করতাম না। ফাহাদ, তুই কিতা করছিস? তুই বিয়া করতে না? ও ভাই, আমার হালিরে তুই বিয়া করতে না? হ্যাঁ? তুই কিতা? তুই যদি বিয়া না করস রে ভাই, তাইলে আমার হালিরে কে বিয়া? ও ভাই, ও ভাই, তুমি যদি বিয়া না করো, তাইলে সবটা শেষ অই যাইবো রে ভাই। ভাই রে বা, আমার হালি আত্মহত্যা করবো ভাই। তুমার পাও ধরছি ভাই, আমি কুনু যদি অন্যায় করিয়া থাকি ভাই, আমারে শাস্তি দেও ভাই। আমি তুমার লগে অন্যায় করছি ভাই, আমি বুঝছি ভাই, ও ভাই, আমি মাতাল আছলাম ভাই, কইতাম পারি না ভাই। শুনা ভাই, রে ভাই, ইলান তুমি কঠিন সিদ্ধান্ত নিও না ভাই। ভাই, তুমি যেখান কইবা আমি ওখান হুনমু ভাই। তুমার পাও ধরি ভাই, আমি বড় ভাই, তুমার পাও ধরছি ভাই, আমার হালিরে তুমি আমার যদি অন্যায় অইয়া থাকে ভাই, আমি বিষ খাইয়া মরমু, হালিরে তুমি বিয়া করবায়। ও ভাই, তুমি বিয়া করবায়, শুনা ভাই, কত। ঠিক আছে, উঠো। তুমার হালিরে বিয়া করমু আমি, কিন্তু একটা শর্ত। হ্যাঁ? শর্ত? ভাই, তুমি যে শর্ত কইবায়, আমি মাথা বান্ধিয়া নিমু ভাই। ও ভাই। তুমি অনো সবর সামনে কথা দিতে অইবো, তুমি আর জীবনে মদ খাইতায় না। হ্যাঁ? ও, আমি সবর সামনে কথা দিলাম, আমি আর জীবনে মদ খাইতাম না। আব্বা, আব্বা, আমি অন্যায় করছি আব্বা, আমি আর জীবনে থাকি মদ খাইতাম না আব্বা, আমারে মাফ করি দেও আব্বা। আমার হালিরে আমি বিয়া করমু। বিয়া করমু আব্বা। বাবা রে। ঠিক আছে বেটা, মদ যে গিয়া খায় তার মার লগে জিনা করে। আমরা মুসলমান রে পুত, আমরার লাগি খাওয়া ইটা জায়েজ নায়। খালি আমারে কথা দিলে অইতো নায়, তারারে কথা দেও, জিন্দেগিত আর মদ খাইতায় নায়। আমি সবরে কথা দিলাম, আমি আর কুনুদিন মদ খাইতাম না।